아무튼 제 얘기는 이겁니다. 그냥 연습생 때도 뭐 연애 그냥 몰래 해도 되는데 들키지만 말고 하세요 그냥. 자, 또 이번에는 또 살짝 잠깐 다른 얘기가 생각이 나서 하는 건데, 저는 솔직하게 원래는 안 돼요. 원래는 안 돼. 연습생 때 이제 연애 같은 거 이런 거 절대 안 된다고 하잖아요. 뭐 아무튼 그런 연애나 이런 거는 뭐 나쁘다고 생각을 하지 않았어요. 근데 이제 회사에서의 입장은 이제 제가 봤을 땐 여러 가지의 변수가 있겠죠. 뭐 연습이 소홀해질 수도 있고 어떠한 큰일이 일어날 수도 있는 거고. 키모티! 그게 무엇이 됐던 간에 변수가 많다 보니까 연애를 금지하는데, 제가 연습생 때 의문이 든 거는 그거였어요. 제가 이제 노래 연습을 해요. 노래를 배우면서 뭐 내가 잘한다고 느끼지도 않고 실력이 늘지도 않고, 근데 그 선생님이 항상 하시는 말이 있었어요. 지훈아, 노래는 못해도 된다. 진짜 노래 기술이 없어도 돼. 근데 노래를 할때 감정을 넣어야 돼. 진짜 이 말을 저한테 진짜 많이 하셨어요. 노래에 감정을 넣기만 하면은 그게, 너가 노래를, 그 기술이 아무리 이상하고 노래를 못해도 감정이 들어가잖아? 그러면 너 모든 사람이 너에게 이목이 집중되고 너가 노래 실력이 안 돼도 그 이상의 실력을 뽑아낼 수 있는 게 감정이야. 라는 얘기를 저한테 백날 첫날 하셨는데 저는 이제 그게 이해가 안 가는 거야. 아니, 근데 노래를 그렇게 감정을 넣고 싶은데, 봐봐, 우리가 감정이라는 게뭐 여러 가지가 있긴 있잖아요. 뭐 힘든 감정, 뭐 슬픈 감정, 뭐 기쁜 감정. 근데 뭐 여러 가지는 경험을, 어렸을 때부터의 경험을 많이 통할 수 있어요. 근데 정말 정말 내가 생각해도 이해가 안 갔던 거. 아니, 회사에서는 사랑하지 말라고, 연애하지 말라고 하는데 왜 자꾸 사랑 노래를 부르라고 그러냐고. 이게 나 이해가 안 가는 거야. 그러니까 그렇지 않아요? 내가 이상한 거라고 생각할 수도 있겠지만, 아니, 내가 사랑 노래를, 선생님, 저 그럼 사랑 노래를 부르고 싶은데, 제가 연애를 안 하는데 어떻게 사랑 감정의 노래를 부를 수 있죠? 제가 진짜 딱 선생님한테 얘기했어요. 그때 선생님이 웃으시면서, 야, 그 부모님의 사랑, 그거를 그냥 연애의 사랑으로 생각하고 그렇게, 비싸게라도 흉내라도 내, 이 새끼야, 이랬어요. 아, 진짜로. 그러니까 사랑을 굳이, 연인과의 사랑 말고도 뭐 친구와의 뭐 우정, 사랑, 그다음에 부모님과의 사랑, 그래, 야매라 생각하고 그런 감정을 떠올려라. 근데 솔직히 엄연히 그 사랑에서도 그 감정의 선이 다르거든요. 그게 좀 웃겼어. 아무리 생각해도, 아, 이거 사랑을 내가 해봐야지. 사랑의 감정은 노래를 부르는 거 아닌가? 왜냐면 연습생 친구들 중에 진짜 못소리 애들도 많았고, 나보다 형인데도 진짜 연애를 안 해본 형도 많았어. 그러니까 그게 왜 그냥 안 했냐면, 뭐 그냥 안 하는 경우도 있었는데, 회사에서 이런 압력이 있으니까. 그러니까 뭐 연애를 안한 친구들도 당연히 있었죠. 왜냐면 진짜 뭐 만약에 진짜 들키면은 그냥 내가 지금까지 뭐 1, 2년을 했어요. 그래도 뭔가 그게 무산될 수가 있는 그 두려움이 있었죠. 그래서 저는 약간 그런 약간 의구심을 많이 갖고 있던 사람이에요. 지금은 뭐 지금도 근데 아마 연애는 절대 모든 회사에서 금지시킬 거예요. 왜냐면 회사에서는 이 사람한테 투자를 하고 갑과 을의 관계예요. 계약으로 이루어진, 그러니까 제 말이 맞다는 게 아니라, 그러니까 의구심을 품었다는 거지. 제 말이 무조건 정답은 절대 아닙니다. 약간 우리도 약간 오픈 마인드로 가야 되지 않나? 약간 아메리칸 시장에서의처럼 그런 너무 오픈 마인드까지는 아니어도 좀 적당한 오픈 마인드는 필요하지 않나라는 생각이 듭니다. 아무튼 제 얘기는 이겁니다. 그냥 연습생 때도 뭐 연애 그냥 몰래 해도 되는데 들키지만 말고 하세요 그냥. 그 사랑이란 감정도 느껴서 노래도 잘 눌러. 갑자기 어느 날 연애하면서 내가 사랑이란 감정을 느껴서 노래 잘하게 됐다. 그럼 제 말이 100% 맞는 거예요. 저는 근데 실력이 안 늘더라고요. 네. 그냥 전 제가 못했던 걸 알기 때문에 지금 제가 못했나 봐요. 네. 아무튼 오늘 또 잡소리 하나 또 하나 더 했습니다. 네. 고생했습니다.